동백 아가씨입니다. 이 노래는 저희 엄마가 살아계실 때 좋아하고 즐겨 불렀던 노래거든요. 그때는 제가 여자의 아픔을 잘 몰라서 그랬는지 좀 정승맞다고 하면서 이해를 안 해드렸어요. 그런데 제가 마음 공부하고 이 노래를 다시 불러보니까 역시 예전에 우리 어머님 세대가 불렀던 아버님 세대가 불렀던 노래가 마음의 아픔이 많이 돌죠. 버림받았는데 그 버림받은 아픔이 너무 아프고 두려워서 인정하지 못하고 끝까지 기다리는 사랑의 집착. 그 집착이 너무 아파서 그 아픔을 인정 못하는 그 마음을 노래하고 있습니다. 두려워서 버림받은 걸 인정 못하고 아파서 인정 못하고 사랑을 여전히 기다리고 있는 우리 모두 무의식 속에 있는 아픈 애고 버림받은 아픈 애고의 마음이죠. 동백 아가씨 같이 불러봅니다. 해일 수 없이 수많은 밤을 내 가슴 돌여내는 아픔에 겨워 얼마나 울었던가 동백 아가씨 그리움에 지쳐서 울다 지쳐서 꽃잎은 빨갛게 멍이 들었어 동백 꽃잎에 새겨진 사연 말 못할 그 사연을 가슴에 묻고 오늘도 기다리네 동백 아가씨 동백 아가씨 가시님은 그 언제 그 어느 날에 나를 외로운 동백 꽃 찾아오려나 동백 꽃잎 동백 꽃잎 동백 꽃잎